春夜喜雨，杜甫。好雨之時節，當春乃發生。隨風潛入夜，潤物細無聲。野徑雲俱黑，江船火獨明。曉看紅濕處，花重錦官城。春夜喜雨係杜甫喺唐肅宗上元2年春天，喺成都浣花溪畔嘅草堂居住時所作。當時杜甫因陝西旱災嚟到四川成都定居已經2年，佢親自耕作、種菜養花，與當地農民交流，對春雨之情有深刻感受，因而寫下咗呢首描寫春夜降雨、潤澤萬物嘅美景詩作。呢首詩以好字領起全篇，對春雨嘅熱情讚美溢於言表。首聯用擬人手法，賦予春雨擬人嘅情感同智慧，描寫佢識得選擇時節，喺萬物萌生嘅春天應時而下。然後描繪春雨伴隨住風悄悄降臨，喺黑夜中無聲無息咁滋潤萬物，細緻入微咁表現出春雨嘅溫柔與無私。頸聯透過野徑雲俱黑與江船火獨明嘅明暗對比，渲染出春夜雨景嘅寧靜與美麗。尾聯係詩人展開嘅想象之景，預言第二朝清晨成都必將繁花似錦，展現出對春雨過後春色安然嘅熱切期待。最值得稱道嘅係全詩40個字，冇運用一個喜字，卻處處洋溢着喜悅之情，因此被譽為通首下字，個個嘴含而出，喜都從字縫裏並透，係一首傳神入化、別具風韻嘅詠語佳作。春夜喜雨，杜甫。好雨之時節，當春乃發生。隨風潛入夜，潤物細無聲。野徑雲俱黑，江船火獨明。曉看紅濕處，花重錦官城。